బ్రహ్మం గారి కాలజ్ఞానానికి ఎంత పవర్ ఉందో అందరికీ తెలిసిందే. ఆయన చెప్పిన ఎన్నో విషయాలు జరిగాయి. కరోనా అవ్వచ్చు, ఇంతకుముందు ఎన్నో వింత జీవులు జన్మిస్తాయని చెప్పడం అవ్వచ్చు, చాలా విషయాలు బ్రహ్మం గారు చెప్పినట్టే జరిగాయి. ఇప్పుడు హైదరాబాద్లో వరదలు కూడా ఇంతకుముందే బ్రహ్మం గారు చెప్పినట్టే జరిగాయని అంటున్నారు. గత కొంతకాలం నుండి లాక్డౌన్ కారణంగా అత్యవసరమైతే తప్ప బయటికి రాని ప్రజలు ఇప్పుడు కొంచెం రూల్స్ సడలించడంతో ఎప్పటిలాగా కాకపోయినా సోషల్ డిస్టెన్స్ పాటిస్తూనే బయటికి వెళ్లడం మొదలుపెట్టారు. కానీ ఇటీవల వచ్చిన వరదల కారణంగా ప్రజలందరూ మళ్లీ ఇళ్లలోనే ఉండిపోవాల్సిన పరిస్థితి ఏర్పడింది. దాదాపు 2 రోజులు ఆగకుండా కురిసిన వర్షంతో వరద నీరు మొత్తం రోడ్లపై నిలిచిపోయింది. అంతేకాకుండా చాలా ప్రాంతాల్లో కూడా ఇళ్లలోకి నీళ్లు వెళ్లి ప్రజలు ఎన్నో ఇబ్బందులు ఎదుర్కొంటున్నారు. వీటితో పాటు భారీ వర్షాల కారణంగా విద్యుత్ తీగలు పడిపోవడం లేదా ట్రాన్స్ఫార్మర్లలో సమస్యలు రావడం వల్ల చాలా ప్రాంతాల్లో పవర్ కట్ సమస్య కూడా ఎదురయ్యింది. ఇలాంటి విషయాలన్నీ బ్రహ్మం గారు తన కాలజ్ఞానంలో భవిష్యత్తులో జరగబోయే ఘటనలు అన్నీ వివరించారు. ఆయన చెప్పిన వాటిలో చాలా వరకు సంఘటనలు నిజంగానే జరుగుతున్నాయి. ఇది చదవంగానే మీలో చాలా మందికి ఈ విషయం ఈపాటికే అర్థమైపోయి ఉంటుంది. అదేంటంటే శ్రీమద్ విరాట్ వీరబ్రహ్మేంద్ర స్వామి చరిత్ర సినిమాలో హైదరాబాద్ ను మూసీ మహానది వరదతోటి ముంచివేసెను అనే ఒక లైన్ ఉంటుంది. ఇప్పుడు నిజంగానే మూసీ దగ్గర వరద నీళ్ల ఉధృతి కారణంగా కార్లు, లారీలు కూడా కొట్టుకుపోయాయి. బ్రహ్మం గారు చెప్పినవి నిజం అవ్వడం ఇదే మొదటిసారి కాదు. ఇంతకు ముందు కూడా కొన్ని సంఘటనలు దాదాపుగా బ్రహ్మం గారు కాలజ్ఞానంలో చెప్పినట్టే జరిగాయి. ఇప్పుడు ఈ వరదలవ్వచ్చు. నిజానికి బ్రహ్మం గారు ఎన్నో విషయాలను కూలంకుషంగా వివరంగా చెప్పారు. వాటన్నింటినీ తీసుకుని ముందు జాగ్రత్తలు పడితే కొంత ఫలితం ఉంటుంది. కానీ ఎవరి మటుకు వాళ్ళు లైట్ తీసుకుంటే ఇలాంటి వరదలతో పాటు ఎన్నో విషయాల్లో ప్రజలు బాధపడాల్సి ఉంటుంది. For more updates, like, comment, subscribe to our channel. Hey darlings, గంటని click చేయడం మర్చిపోకండి.